觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係許麗玲。臺灣頂頂遠都係海，海洋生態當豐富，還較難得个係臺灣海峽有一群當特別个生物——臺灣白海豚，係中華白海豚个特有亞種。因為族群基因還過形態特徵有精差，正會分人獨立出來。臺灣白海豚愛臺灣海脣正有，摎你𠊎共樣都係臺灣个一份子。海洋保育署對2019年開始，委託觀察團隊出海做科學調查。這下建立檔案个白海豚名單，加加起來有70隻恁多。毋過其中有兜已經死忒咧，實際个量就無到50隻。客家新聞團隊經過一層又一層个申請，等了10隻月，配合天時，還有海面項个情形，總算做得出海記錄觀測這項事。乜當幸運，有看著當罕見个臺灣白海豚。我心目中的白海豚應該就是神秘跟有智慧的。白海豚就是一個指標物種，那它就如同一面鏡子，可以反映我們大海的現況。朝晨5點零，大家看等大包細包，按摩叮當對等馬頭去。9月中，打幫風浪較細，海況又堵好，海況調查工作愛煞煞來做。有些人幫我放，就是拿救生衣。觀察團隊一上船，煞煞整理器材，著好救生衫，開始歸日个海況調查。早上看得到的。好，OK，這樣。一群人愛到船項超過12點鐘，體力當重要。食个、啉个少毋得，煞煞摎食物放到冰桶，正毋會壞忒。DV是翔宇、光進、打水，然後我記錄，OK嗎？煞煞分配好任務，海況工作跈等開始。東片日頭出來咧，霞光滿天，在這好光景底肚，𫣆人出發咧。船頭企等三隻觀察員，煞煞識有觀測个方位，愛到水光若暗若个海面項，用目珠也係千里鏡，詳細去尋看敢有白海豬。這下正6點，日頭正出來呢，𫣆人出海囉。𫣆人今晡日坐船，愛到臺中港，去到雲林个朴子寮漁港，這一段差毋多有50零公里。觀察團隊發現，恁多年來，白海豬時常在這位出現，𫣆人今晡日愛去尋。船尾个觀察團隊乜當無閒，15分鐘採集海水一擺。採集到个海水有兜直接入罌，放到保冰箱肚，愛送去實驗室。有个當場做水質、溫度、透電度、酸鹼值个測試。恁多个數字累積出來个資料，係進一步認識海洋寶貝白海豬个根據。因為白海豚喜歡在河口，那我們就想要知道河口的葉綠素它的怎麼樣，跟白海豚之間的關係。想愛到發呀呀个大海堵著白海豬，正經無恁該。一乾燥，二乾好天時，方方面面都會配合到。客家新聞團隊早到10個月以前提出申請，經過幾擺个打客，係等老天公來安排，總算做得出海咧。9月份日頭當辣，有35度恁高，海況又曬又搖，當會興船。大家包食食，輪等來觀測，當驚無看著白海豬。毋過一路對臺中到雲林，在海項搖了6點零鐘，無邊無脣个大海肚，一隻影仔無。大家當失望，無麼心情咧，準備愛轉个時節，就傳來好消息咧。 2點鐘，出來了。 哇，它游過來了！ 朝船的方向游來哦。出水。 出水。 實在忒好彩咧，拿等翕相機个觀察員，緊翕相，歡喜到喔喔緪緪。 哦！ 我拍了一個滿版。 哦，漂亮。 啊，翻肚，翻肚。 哇！ 近到我好像可以直接肉眼ID了。 對。 來了，來了，103。 出來了。 反正兩隻匯合了。 對。我覺得他們全部匯合了耶。 對，對，很好。我覺得這個船速跟他們這樣的距離， 好，可以。 現在光很好。 哦，有很小的小朋友哦。 是媽媽帶著小孩嗎？ 對。 哇！ 駛到雲林三條崙漁港附近，龜山群个白海豬、水紅色个海豬阿姆，帶等灰烏色个細寶兒，對海面上緊衝出來，緊徛尾，形成了靚靚个弧線，係大海最感動人个畫面。 有有有有，好像baby哦。 他們會有一些社交行為，就是有看到媽媽跟小孩一起，那有時候小孩會去磨蹭媽媽，然後年輕的個體那種灰色的，也會彼此間互相磨來磨去交疊，然後交錯下潛，對，那互動蠻多的。 海洋保育署對2019年開始，委託觀察團隊做科學調查，一年起碼愛出海20擺，觀測臺灣白海豬。像恁樣做得親目珠看著海豬阿姆，帶等細海豬出來，大大細細都有，真經盡難得。11隻白海豬肚有七隻細孲仔，實在係當好个緣分。團員个翕相機鏡頭手軟乜甘願，緊講當好彩，難得，難得，當難得。 超級難得，因為其實平均我們這樣歷年監測下來，平均啦，一群大概三到四隻左右。對，也有比較孤僻的，喜歡一隻兩隻。那一群的，而且還有最重要，我覺得最難得是可以看到育幼群，就是媽媽帶小孩，這是非常非常很關鍵的事情。所以我們其實在跟蹤他們的時候，都要保持一段的距離，就是不要干擾到他，尤其是媽媽帶小孩會比較稍微警戒一點。 臺灣白海豬當少咧，2008年世界自然保育聯盟摎臺灣白海豬列入強強會絕忒，就排到會絕忒个後背。2025年統計，臺灣白海豬賰無50隻，打幫觀測發現有細海豬，實在當強。 有看到一些新生的幼兒的一個蹤跡啦。那這個部分我們覺得是值得肯定，而且也值得關注。大概在雲林彰化的這個海域這一個區塊，它確實比較，我們後來歸納起來，它比較有可能是它的育幼區。所以也許這個有助於我們將來在對這個白海豚的保育的這個資源投入的部分，是一個很重要的一個參考。 他們在玩呢，剛剛白的去側翻去壓死。 除忒翕相愛分出哪隻係哪隻，觀察个重點還有白海豬个互動，就係拿GPS定位摎四圍環境个影像都會記錄下來。船慢慢仔駛，毋敢跈恁驚。 很遠欸， 那個很遠，沒關係，先慢慢接近。 船再過來一點點，那邊有一點。 追蹤40分鐘過後，帶等精彩个記錄，𠊎俚摎這群親子團講再會，一路向北。天頂灰灰濛濛，這搭係長濱工業區。工廠、菸坑、船毋就該離岸風機，海航工程船來來去去，這日个空氣品質毋好，應該係一色青天，煞變成一色灰天。這位係臺灣白海豬活動个範圍，乜係佢兜看著个臺灣。 這邊彰濱工業區就是一個會有大家共同排纜上岸的廊道。那我們可以看到，剛剛前面那艘船，就是它在鋪設海纜，然後或是把海纜一段一段的接起來。它像這些工程船有一些擾動，其實都會影響我們生存在很近岸，只出沒在20米水深以內的白海豚的生活的族群這樣。 船慢慢駛入臺中大肚溪口，好恬恬又一擺上渡頭，大家歡喜到耐毋得。 幾點鐘方向？11點。11點鐘方向。 對。對啊，就每次還是會覺得說，哇，看到他了，好久，就有些好久不見的好朋友，就是老朋友們這樣子，對啊，就是其實還蠻感動的這樣。 五隻當有活力个後生白海豬，又著起來又歡喜。觀察團隊落心去做海鰍、海豬工作當多年，對佢兜來講，這兜全係老朋友了。係愛光線堵好，特色清楚，用看就看得出哪隻係哪隻。那為什麼會知道豆腐呢？是因為它在它的尾乾後面有一個被像切下去有一個纏繞的V型缺刻，有個凹痕，就不知道你們剛剛有沒有看到？有。對，有一個V型很深的V型缺刻。那也一方面是因為它們很靠近我們，然後它有露出那個部位，我們才看得到。 編號003个白海豬，大家喊佢豆腐，豆腐。其實像知已經分人認出來了，將就帶等朋友加出來行擺，分大家翕較清楚兜，看較過眼兜。白海豬豆腐摎佢个朋友都當生活，毋單淨主動劃過來，還臨時加做一場海上芭蕾秀。佢兜當暢達，著上又著下，動作共樣共樣，在海面項畫出靚靚个線條。那我們很近是比較年輕的個體，他會比較就像人類的青少年，就是比較好奇，想說這船在幹嘛？但是其實有發現白色的個體其實跟船都保持一定的距離，對，就是其實他們年紀大就會知道，不要太接近這些人類的東西，會危險這樣子。 那今天這樣子收穫很多，這個很興奮吧？ 真的很興奮，托你們新手運了。 我們知道白海豚是數量非常稀少的動物啦，吼，所以每一次看到它，其實呢，都是非常開心。對，那尤其以白海豚來講的話，它的那個行為，那個它全身跳出來的這行為其實非常稀有。 做觀測个學生呢，都係海洋也係生命科學相關科系畢業个，正經當好大海，嘛當好鯨豚。30零歲鍾家淼就到苗栗外海，去到白海豬當少出現个翻身打浪。係最經典个畫面。 捕捉到那個畫面其實很不容易啊，尤其是他那個跳起來的那一瞬間，對對對，是，對，其實我們看到海豚，我們的快門都是一直按，一直按，都不會停。 每張相片後背都係熱情、真實个目神。觀察團隊摎白海豬堵著多擺，翕過當多靚靚个畫面。毋過頭一擺个感動，做得放到心肝頭肚，一生人去面相。 哇，它好白，然後竟然離岸這麼近就可以看到，然後非常感動。我心目中的白海豚應該就是神秘跟有智慧。 每次看到白海豚的話，我都會覺得當然是很高興，但同時呢，也覺得很哀傷，因為它的數量正在減少。 因為感受著恁靚个臺灣白海豬乜有愁慮，佢兜落心做觀察保育工作，希望摎白海豬做兜事情。逐擺出海，盡量帶轉來最多个畫面摎記錄。 超大群。 翕著个相片，凊彩乜有幾千張，轉來過後，最麻煩複雜个頭路正愛開始。 就是機器把它裁剪完，我們就會有這樣子框出來一隻一隻海豚的部分。照片裁切完，我們進行檢查機器有沒有裁錯之後，我們就會把照片分成三個等級，就是good、fair跟bad。 恁多个相片經過分類，機器初步裁切，人工稍看過，最尾還係愛用人力目珠輪分別。分人當好奇，海豬看起來都生到共樣共樣，仰正分得出來呢？關鍵係身項个傷疤摎斑點，就像人个手指路，全無共樣。 阿羅比這邊會比較有它的那個比較明顯的白斑，對不對？ 嗯，然後還有這個。 還有這邊長條的這個，所以如果是跟Chaplin比的話，Chaplin的這張有可能的另外一邊，然後可能主要識別的可能還是這個白色的，還有這個，因為它這邊還沒有，就比較早之前的照片沒有那麼白。 觀察實驗煞煞就有經驗咧，對逐隻白海豬清清楚楚，非常了解。一日分出四五百張个相片，毋係問題。毋過成時堵著無看著个，還係翕个角度、光線毋好，都會卡著个。 我們的斑點是要是穩定的，但是因為海上的狀況，可能是任何海波浪，或是像這種比較細節的水花，它其實如果一個光線打在它，經過它的照射，然後它的會有陰影，如果打在海豚上，我們就很容易認為是那種斑點，但它不是，對。所以這種很吃角度、光線的，我們就是還是會想要嘗試一些AI的開發，但還在努力中。 這下海洋保育署有檔案个白海豬，就係人講个白海豬戶口簿，編號到001到070。毋過有个無在咧，還係多年無看著咧。最新加入个係2023年發現个，編號070，佢有隻片名係Mickey。 用英文叫。 Mickey。 哦，叫Mickey。 對，因為它有一個很像米老鼠的那個Mickey，這裡就是 要放 的，就是要對它的斑點，而且是不，就是穩定的斑點，因為小朋友有時候會同類咬痕，或是一些就是劃，就是可能它的，就是像我們，對，咬傷，或是他們在玩造成的一些小小的白色線條，那些都是暫時性的，所以很重要的是，就是這種像紅框框框起來，這3年都沒有消失的這種斑點，就是我們的識別依據。 資料庫用編號去分，毋過觀察團隊會摎逐隻海豬安片名，因為愛分出來，愛依序特殊个記號摎傷疤，逐隻名都有佢个頭來尾去。就像編號35號个白海豬，安到Cupcake，分人雞卵糕，得人惜个名，其實係得人驚个現實，因為佢个鰭骨分魚網纏著，奇怪个形就像分人雞卵糕共樣。 一個很長期追蹤的個體，那從2007年就在一些其他團隊有追蹤到，它這個是纏繞而造成的這種畸形，已經看不到一個很完整，像34它也是一個很完整的背鰭，然後你看它已經就是經過層層的纏繞之後，它的組織在增長，所以造成這種比較畸形的樣態。 它其實是那個纏繞的那個繩索有點切割過去，它就是不斷地陷進去，啊又愈合，陷進去又愈合，對，最後就變成這樣子。 對，像這種個體，就是他們有明顯的人為傷害，我們其實是在海上是可以一眼就可以辨識出來的。對，但也是很難過的部分，這樣。 受到關心个臺灣白海豬係中華白海豬个亞種，係臺灣海脣特有，活動个範圍對苗栗到臺南六隻縣市都有，好到離岸3到5公里，水深25公尺以內个河口，都會受到人活動个影響。 水下聲學儀器，然後收錄搭上噪音的那個長期時頻譜圖。那這個長時頻譜圖的話，其實我們可以看那個這個Y軸的話，它是它的那個代表它是它的頻率，然後X軸它是代表它那個時間。那這邊的話就單位是以秒來去做計算，然後旁邊Y軸的話是以千赫茲來做計算。 觀察團隊恁多年來有用過水下聲學調查。 現在這個集體鳴叫的聲音。 長期收集白海豬个聲，乜錄到大海肚人對環境个破壞。 它聲音大概是長這樣子。對，那這邊的話，這個其實是在那個比較遠的，在比較遠的監測站，然後就是有錄到的。那相對起來，這麼遠監測站就可以錄到這樣子的聲音。那像就是也代表說，它只要是在那個周遭更近的地方，就代表它的能量是一定是更高的。然後去比較它的偵測率。那其實在，就是說，在過去在風場打樁的時候，遭到白海豚，它的活動就直接在打樁那一年就直接下降。白海豚是海洋界的可愛動物，我希望大家能多多關注牠們。 白海豚其實是一個指標物種，那它就如同一面鏡子，那可以反映我們大海的現況。 臺灣白海豬就像鏡共樣，去除大海个靚摎濟。𠊎俚阿腦白海豬著上著下有一靚該下，愛記得佢兜面對生存个艱辛，係大海打出來个信號，打幫白海豬送到來。